무서워. 진짜 우박이야. 정말 지겨워. 럭키 들어가. 비 온다. 우와. 언니. 우박이야 우박. 아 우박이라고? 어. 어머 진짜야. 어떡해. 됐어. 미쳤다. 무서워. 진짜 우박이야. 어떡해. 지지가 이상해. 럭키야 괜찮아? 너무 무섭다 럭키야. 그치? 더웠다가 바람이 불었다가 갑자기 우박이 내린다. 너 재난 영화 같았어. 머리가 이렇게. 미쳤다. 아 아파 아파. 아프다. 눈. 럭키 이거 봐. 럭키 이거 봐봐. 밖에 나가지 마. 위험해. 이게 무슨 일이야? 수고했어. 작은 누나랑 놀아주느라. 아 미친놈 같아. 아 웃겨. 갓 수확한 이오이 지금 주문하시면 바로 출발합니다. 자세한 내용은 고정 댓글 확인해주세요. 또 새 거 기가 막히게 안 하는데. 안돼 럭키야. 안 돼요. 저 오늘 온 거예요. 지금은 왜 저번에 저희가 유인줄 그거 걸었잖아요. 기억나세요? 기억 안 나시는 분들은 이전에 유인줄 그 건 거에다가 이렇게 오이가 봐봐세요. 이렇게 많이 자랐잖아요. 얘를 이제 이 유인줄에 위로 올라갈 수 있게끔 집게로 고정을 해주는 거예요. 고정해주고 수염 자르고 아래 잡초 있으면 잡초 뽑고 땅 한번 다져주고. 이해하셨어요? 다시 한번 설명해드려? 입학식 갔다가 바로 업무에 투입되느라고 용모가 조금 단정하지 못해요. 모자도 쓰고 좀 받쳐서 해야 되는데 이게 좀 부탁드려요. 저 바이오대학 입학식이요. 바이오대학에 입학해가지고 입학식 다녀왔어요. 바이오대학이라 하면 뭐랄까 농업인들 저희 농부들만 갈 수 있는 특별한 대학이랄까요. 명문대입니다. 네.
여기 농구계에서는 몇 분대로 통합니다. 그 멋진 배지도 제가 받았는데 그거 이제 껴야 저 약간 또 그런 것도 규율을 중요하게 또 생각해가지고 저는 은색깔로 받아왔고요. 저는 이제 뉴비라서 이제 바이오 대학원이 있어요. 저희 또 체계적으로 운영이 되는 데라 바이오 대학원 졸업하고 대학원으로 가신 우리 선배님들은 배지가 금색이더라고요. 난 저분들은 왜 금색이시지 했는데 듣다 보니까 대학원 선배님이셨더라고요. 대우가 다르구나. 금색 배지 갖고 싶어서 대학원 진학해볼 계획입니다. 다이어리도 받았는데 다이어리 이것도 보여드리기로 했다가 견고하고 좋아요. 마음에 들었어요. 그 볼펜도 받았는데 볼펜 마음에 들어서 특이하게 생겼어. 웃기게 생겨가지고 기분 좋게 입학하고 왔습니다. 시장님이 뭐 또 예쁘게 가운 같은 거 다 입고 오셨더라고. 학생부도 쓰시고 그 졸업식 때는 또 그런 것도 다 같이 쓴대요. 대박이잖아. 호구하자. 자세한 거는 제가 또 중간중간 찍어오긴 했어요. 되게 웃긴 상황들 많았어요. 프리지아 꽃을 못 받은 게 조금 아쉽긴 해요. 입학합니다. 저희 입학해요. 바이오대학 입학입니다. 입학식 참석해요. 지금 아까 그거 찍었어야 되는데. 그러니까. 입학을 축하합니다. 나갈 때 찍을 수 있으면 찍어야겠다. 럭키는 이렇게 앉더라. 아이고 이렇게 오일 작업하고 있으면 항상 럭키가 이렇게 와가지고 옆에 앉아있어요. 옆에서 자기도 하고 기대기도 하고 이러고 있으면 별로 숲으로 돌아오기도 하고 귀여운 모습들 많이 보실 수 있으세요. 이 작업할 때 많이 보실 수 있으세요. 미남 우리 부모님 좀 보고 싶다. 도대체 얼마나 예쁘고 잘생긴 강아지길래 이렇게 애들이 예쁘고 똑똑하게 나오는지. 착하고 예쁘고 사랑스러워 귀여워 소중해 멋있어. 내 앞길을 막지 마시고. 방금 저 모를 때 너무 잘 뻔했어. 나 이거 지금 내중탕 올려가지고 나 죽을 뻔했다. 갑자기 그냥 하는 거 팍팍하니까는 내 앞길을 막지 마시고. 강아지 여러분께 한 말씀 드립니다. 내 앞길을 막지 마시고. 내 신발. 영상 속 2호이 온라인에서 주문하실 수 있습니다. 자세한 내용은 고정 댓글 확인해주세요. 아 귀여워. 나오세요. 으쌰. 밥 배부르게 먹었으니까 이제 자. 어구 말 잘 들어. 진짜. 너무 웃겨. 좀 하실게요. 누나 일 좀 하실게요. 이렇게 살을 거 버려야지 누나.
이렇게 비선호를 좋아해서 어디 가시려고?